สารพัดภัยในการเกิดหลายอย่างเด้อ พวกเฮาเกิดมาบ่ต้องเจอสถานการณ์ใดก็ต้องเจอสถานการณ์หนึ่งแล้ววะ เกิดมาแล้วก็มีความกลัวมานำ อสุนิบาตภัย นี่ก็เป็นภัยอันหนึ่ง หมายถึงฟ้าผ่าจั่งซี้ เฮาก็ย้านเด้เนาะ ฟ้าผ่าก็ย้าน อุทกภัยคือน้ำท่วมจั่งซี้ แผ่นดินถล่มจั่งซี้ ธรณีภัย ลมใหญ่ วาตภัย อุบัติภัย หมายถึงอุบัติเหตุต่างๆ สารพัดแต่อุบัติเหตุที่เกิดขึ้น สัตทันตรภัย หมายถึงสงคราม เห็นบ่ ที่เขาเฮ็ดกันฆ่ากันอยู่ ภัยจากสงครามก็มี ทุพภิกขันตรภัย ภัยอันเกิดจากความอดอยากและแห้งแล้ง นั่นแหละ เกิดมานี่มีแต่ต้องเจออันใดอันหนึ่งอยู่ในนี่แหละนะ โรคันตรภัยนะ ภัยอันเกิดจากโรคจั่งซี้ พวกเฮายังสิมาสนุกสนานร่าเริงอิหยังกัน มัวหาอยู่หากินเพลิดเพลินอิหยังกับสื่อกับเสียง เพลิดเพลินกับความร่ำความรวย เพลิดเพลินกับความหา หาได้หามีหาเป็น เนี่ย มันเพลิดเพลินอยู่ มันเพลิดเพลินกับสะออนลูก สะออนหลาน สะออนเรียนจบต่ำ เรียนจบสูง สะออนหาเงินได้ สะออนอิหยังพอส่ำนี้บ่นะ นั่นแหละ พากันเฮ็ดอิหยังอยู่ จั่งบ่รีบหนีออกจากภัยเหล่านี้ ภัยทั้งหลายเหล่านี้เป็นแค่ภัยภายนอกเด้ จักบ่นี่ ภัยภายนอกเด้นี่ บ่แม่นภัยภายในเด้ ภัยภายในอันเกิดกับกายเลยของเฮาเองเลยนี่คือหยัง เมื่อเกิดมาแล้วก็มีความแก่ นี่ภัยภายใน ติดตามการเกิดดุจดังเงาเลยนี่ ความเจ็บปวดป่วยนะ ความเจ็บปวด ความป่วย ความแก่ไม่มีใครช่วยเราได้ ความป่วยก็ไม่มีใครช่วยเราได้ บ่อาจสามารถสิมารองรับความเจ็บปวดจากอาการป่วยของเฮาได้ ภัยอันเกิดจากการคิดก่อนที่จะตาย ก็บ่มีผู้ใดมารับรู้ความรู้สึกเฮาได้เด้ ว่าเฮาหวาดหวั่นคลานคลาม ว่าเฮาเกรงกลัว ว่าเฮาสารพัด บุคคลที่ว่าฮักเฮาที่สุดก็บ่อาจสามารถรองรับความรู้สึกอันนี้ได้ นั่นแหละ ให้มองเห็นภัยทั้งหลายเหล่านี้จากการเกิด อย่างที่ว่าสารพัดภัยในการเกิดมันยังนอกอยู่ ภัยอันที่เป็นของลึกของในจริงๆ คือภัยอันเกิดจากความคิด นั่นแหละ ความคิดของเฮาเองนี่เด้ พาไปประสบพบภัยต่างๆ ที่ว่ามานี่ บ่ว่าภัยภายนอก บ่ว่าภัยภายใน ภัยภายนอกก็ยังว่าสารพัดภัยในการเกิด ภัยภายในก็คือ นี่ ก็คือเกิดมาแล้ว นี่ ต้องรับสภาพแก่ ต้องรับสภาพป่วย เจ็บปวด ต้องรับสภาพตาย นี่ก็ยังเป็นภัยกลางๆ เลย จักบ่ นอกเลยคือสารพัดภัยในการเกิด ฟ้าผ่า เห็นบ่ แผ่นดินถล่ม ลมใหญ่ เนี่ย ไฟไหม้ น้ำท่วม แผ่นดินถล่ม โรคันตรภัย ภัยอันเกิดจากโรคภัยไข้เจ็บนะ สัตทันตรภัย ภัยอันเกิดจากสงคราม ทุพภิกขันตรภัย ภัยอันเกิดจากความอดอยากและแห้งแล้ง นั่นนะ นี่เป็นภัยนอกๆ ภัยกลางๆ คือภัยอันเกิดจากร่างกาย เกิดมาแล้วต้องรับสภาพแก่ เจ็บปวดป่วย ตาย นี่เป็นภัยของกลางเลยนี่ ภัยอันตัวจริงที่สุดของในสุดก็คือใจของเฮาเองเด้อ คนเฮาถ้าคิดไปในทางความเห็นแก่ตัว โดยการเบียดเบียนทำลายผู้อื่น เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์พร้อมนี่ ตัวลึกมันเลยนี่ นั่นแหละ นี่แหละ อันเป็นเหตุเป็นมหาภัย มหาทุกข์ ถ้าเฮาวางความเห็นแก่ตัวในการเบียดเบียนทำลายผู้อื่นบ่ได้ เฮาก็ต้องเกิดมาเพื่อที่จะเจอ ภัยอันเกิดจากฟ้าผ่ามั่ง แผ่นดินถล่มมั่ง น้ำท่วมมั่ง ลมพัด ลมใหญ่มั่ง เจ็บปวดป่วยมั่ง นี่ ภัยจริงๆ ก็คือใจของเฮา บาดนี้ นี่ อยู่ตัวนี้ เฮ็ดจั่งใดเฮาสิหยุดมันได้ จั่งว่าเพิ่นว่า พากันหลงระเริงอะไรกันเหรอ นี่ สนุกสนานอะไรกันเหรอ พวกเธอทำอะไรกันอยู่ มัจจุราชอันเป็นความตายติดตามพวกเธอในการเกิดดุจดังเงา ยังมาเพลิดยังมาเพลินกันอีกเหรอ นี่ไหม เนี่ย นั่นแหละ จั่งว่าคือบ่ฟ้าวรีบเร่งในการสั่งสมคุณงามความดี สั่งสมบุญ สั่งสมบารมี บุญคือความสงบ บารมีคือกำลังใจ เพื่อให้หนีจากภัยอันเกิดจากการเกิด เพราะใจเป็นผู้ผลิตสิ่งทั้งหลายเหล่านี้มา ใจเป็นผู้คิด ใจเป็นผู้นึก ในความอยากได้ อยากดี อยากมี อยากเป็น เมื่อคิดนึกได้ดีมีเป็นแล้วก็ย่อมมีการแสวงหา ในการแสวงหาก็ย่อมมีการทำร้ายและทำลายซึ่งกันและกัน ในการทำร้ายทำลายซึ่งกันและกันก็ต้องมีอารมณ์ นั่นหม่องเกิดล่ะ เห็นว่าอารมณ์ความรู้สึก พอใจกับไม่พอใจ จิตจึงมีที่ตั้ง หลายอย่างตั้ง แต่ว่าตัณหาอุปาทานหรือความโลภนั่นแหละ ตัณหาอุปาทานความโลภหรือราคะอันนี้แหละ นี่แหละมันสิตั้ง แต่มันสิไปตั้งกับวัตถุใด บุคคลใด สิ่งใด ของใด ถ้าเฮาตั้งอยู่กับบุคคลที่รัก ใจเฮาก็ ความคิดนี่ก็จะคิดปรุงแต่งไปสารพัดนะ ก่อเกิดอารมณ์ ขนาดกับบุคคลที่รักนี่ ก็ยังมีทั้งความพอใจและไม่พอใจเด้ บ่ว่าสิเป็นลูกก็ตาม ยังมีทั้งความพอใจและไม่พอใจ เกิดขึ้นในคนผู้เดียวที่เฮาไปคิดถึง นั่นแหละ สารพัดภัยใหญ่มันสิก่อเกิดไว้ในภายเบื้องหน้า บุคคลที่เกลียดก็เหมือนกัน สัตว์ที่รัก สัตว์ที่เกลียด เหมือนกัน จนแล้วแต่ว่ามันสิเอาหยังเป็นที่ตั้ง ที่ก่อ ที่คิดถึง แล้วมันสิปรุงแต่งนึกคิดไป ก่อเกิดอารมณ์ ไหลไปกับสิ่งที่คิดนั่นแหละ นั่นแหละจิต มีที่ตั้งคือมโนนึก นึกถึง วิญญาณก่อเกิดความรู้สึกพอใจกับไม่พอใจ ขนาดกับบุคคลที่รักเด้นี่ สิว่าหยังกับบุคคลที่เกลียดเนาะ สัตว์ที่รัก สัตว์ที่เกลียด สิ่งของต่างๆ ที่อันเป็นที่รัก อย่างสมบัติพัสถาน รถ บ้าน เงิน ทอง เรือกสวนไร่นาต่างๆ นี่แหม นั่นแหละ มันสิไปตั้งอยู่หม่องใด มันสิไปคิดถึงหม่องใด คิดถึงหม่องใด ก็เกิดอารมณ์ อารมณ์นั่นแหละเป็นภพบาดนี่ พอใจกับไม่พอใจนั่นแหละ นั่นแหละจั่งว่า ภัยใหญ่ก็คือใจของเฮาเองเด้อ ทุกคนมาเกิดโดยตนเอง บ่มีผู้ใดเฮ็ดให้เกิดเด้ ที่ว่าเรามีกรรมเป็นเผ่าพันธุ์นั่น หมายถึงว่ากระทำกรรมร่วมกันโดยสมรู้ร่วมคิด หรือมีจิตเจตนาร่วมการกระทำโดยกายและวาจานำกันในบาดนี้ นั่นแหละ ถ้าผู้ใดออกจากวงจรอันนี้ได้ ก็ฟ้าวออกมา อย่าไปเพลิด อย่าไปเพลิน อย่าไปมัว อย่าไปเมากับยศถาบรรดาศักดิ์และอำนาจอย่างต่างๆ เถอะนะ เพราะภัยใหญ่มันคือใจของเฮาเอง เพิ่นก็ให้เลยพวกเฮาสังเกตใจเจ้าของเอง สังเกตความคิดของเจ้าของเอง อันนี้เฮาก็เริ่มสร้างบุญ คำว่าบุญคือสร้างความสงบเย็นให้เจ้าของ บุญภายนอกคือการให้ทาน ให้ทานก็ต้องให้มันเป็นบุญ บ่แม่นให้มันเป็นบาป ให้มันเป็นทุกข์เด้ สละความเห็นแก่ตัวออกตัวบาดนี้ ผู้ใดทานแล้วยังแลกนั่นแลกนี่อยู่ ให้ไปแล้วยังเป็นเจ้าของมัน แล้วก็ไปนำเอาผลของมัน คือความอยากได้ คือความอยากรวย ความอยากเป็น ให้ได้เป็นเจ้าเป็นนาย ให้ได้เป็นเศรษฐี เกิดภพใดชาติใดก็ให้ได้เป็นเจ้าฟ้ามหากษัตริย์นะ หรือว่าตายจากนี้ไปก็อยากไปเป็นเทพบุตรเทพธิดาหยังเทิงสวรรค์เนี่ย อยากเป็น ก็เลยว่าให้บ่ขาดพวกนี้ ทำทานเพิ่มทุกข์ จั่งซั้น ถ้าเฮาทำทานอันนี้ เฮาบ่ไปหวังหยัง บ่ปรารถนาหยังเลย มันจึงเป็นบุญได้ จึงเอิ้นว่าสงบ บัดนี้สงบภายนอก การไปช่วยเหลือหม่องใดหม่องหนึ่งที่ตกทุกข์ได้ยาก เมื่อเขาได้อยู่ได้กินได้ใช้ เขาก็สงบภายนอก มันก็ว่า อาจจะบ่ได้ไปลัก ไปแกล้ง ไปแย่ง ไปชิง ไปโกหก ไปอิหยังเดือดร้อนซึ่งกันและกัน เอิ้นว่าบุญภายนอก บุญภายนอกคือเฮ็ดให้ผู้อื่นนั่นน่ะ มีความสงบสุขของเขาเอง ภายในหมู่บ้าน ภายในครอบครัว ภายในบุคคล ตัวเฮาเองก็สงบเหมือนกันนะ เฮาบ่ไปตั้งหวัง เอิ้นว่าบุญ เฮ็ดดูเขา ดูเขา ก็เกิดกลายเป็นบารมี หมายถึงกำลังใจที่ตั้งมั่น ที่แข็งแกร่ง หมาย จะเกิดกลายเป็นที่ว่ามีอินทรีย์แก่กล้า ใจนั่นแหละ จุดใหญ่มันบารมีก็เลยใจนั่นแหละ แก่กล้า แก่กล้าหม่องใด ให้ทานหยังก็ซ่าง บ่หวัง บ่ขอ ซ่อยเหลือไผก็ซ่าง ก็บ่ได้ไปหวังผลใดๆ จากการไปช่วยเขา นั่น ใจมันเลยแข็งแกร่งขึ้น นั่นก็จิตก็ตั้งมั่นขึ้น ตั้งมั่นขึ้นไปเรื่อยๆ เอิ้นบารมี บุญบารมี เฮ็ดหยังก็บ่อยากได้ เฮ็ดหยังก็บ่อยากได้ แต่ว่าเฮ็ดไปซื่อๆ นะ เฮ็ดไปเรื่อยๆ เรื่อยๆ มันก็เกิดความปล่อยวางของมันเองดอก เฮาบ่ได้ปล่อยดอก มันจะปล่อยเอาเองดอก นี่ก็อาศัยวัตถุภายนอกเป็นเครื่องช่วย วัตถุภายนอก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งการช่วยเหลือต่างๆ กิจการงานต่างๆ ของบุคคลผู้อื่น ของที่สาธารณะมั่ง ของส่วนตัวมั่ง ของหยังก็แล้วแต่ ตัวเองก็ได้ช่วยแล้ว ได้ทำแล้ว เกิดความสบายใจ สงบใจ เป็นบุญ บ่ว่าสิเป็นเรื่องของบุคคล ชุมชน หรือสาธารณะใดๆ ก็ช่างนะ เขาก็สงบ เฮาก็สงบ นั่นแหละ บุญภายนอก ก็น้อมเข้ามาสู่บุญภายใน ในคือเฮาสงบ บัดนี้ เฮาเลยเป็นบุญ ดูเขา ดูเขา เกิดความเคยชินเด้ ชินในการให้ ชินในการซ่อยเหลือคนเด้ เลยเป็นธรรมดา ปล่อยวางเองแบบบ่ได้ไปหวังหยังนะ ผู้ใดมาขอหยัง ถ้ามีให้ แล้วไปเลยเด้บัดนี้ นั่นแหละมันวางเองนะ เพราะว่ามันบ่หวังผลแหม เพราะว่ามันบ่หวังผลหยัง มันเลยวางเอาเอง อันนั้นเฮามีบ่ เขามาขอเงิน มีเท่าใด เป็นตาให้เท่าใด ให้ไปเลย แล้วก็แล้วไปเลยนะ นั่นแหละมันวางเอง เฮาบ่ได้ไปหวังหยัง มีข้าวสารอาหารแห้งบ่ ให้ไปเลย นั่นแหละ ก็ยังว่าชิน ชา เฉย ให้จนชิน จนชิน จนชา จนเฉย ก็เลยว่ามันวางเอง ในทั้งเบิดที่พุทธเจ้าเพิ่นเรียกว่า บารมีอันใดหนอ ที่ก่อเกิดให้สำเร็จโพธิญาณ บารมีอันใดหนอที่ก่อเกิดให้เข้าถึงความรู้ทุกสิ่งทุกอย่าง คือสัพพัญญูเนี่ย เพิ่นก็ไล่บารมีเพิ่น ทานเป็นเบื้องต้น นั่น เห็นบ่ล่ะ ทานวัตถุภายนอก อาหาร ยารักษาโรค ที่อยู่อาศัย ทานของภายใน อาจจะเป็นกำลังกายที่เฮาไปซ่อยเหลือผู้อื่นนั่นเอง เรียกว่าอุปปารมีทาน จั่งซี้ ทานสูงสุดคือให้เบิดชีวิต หมายถึงว่า เมื่อได้รู้ความจริงแล้ว รับใช้ธรรม ส่งต่อธรรม จึงมอบกายถวายชีวิตอันนี้ เบิดจิตเบิดใจนี่ เพื่อให้สำเร็จประโยชน์อันสูงสุด ประโยชน์อันใหญ่ ประโยชน์อันคือการตรัสรู้เป็นพระพุทธเจ้าจั่งซี้ อันนี้พวกเฮาอาจจะบ่มีวิสัย บ่มีพุทธวิสัย พวกเฮาเอาแค่สองอย่างก็พอละ ทานของภายนอกกับของภายใน ในคือในกาย ของในกายมีหยังอะ กำลังแรงกายเจ้าของเด้ซั่น ของในกายมีหยังอีก ที่คนทานอยู่เรื่อยๆ เลือดเด้ซั่น นั่นแหละเอิ้นว่าอุปปารมี เฮาบ่ถึงขั้นว่าปรมัตถปารมีทานโดยชีวิตดอก บ่กล้าถึงขนาดนั้นนะ เฮ็ดให้มันเหมาะสมกับตนเองแหละ นั่นแหละ มันก็ค่อยชินชาไปเลยตัวบัดนี้ สำหรับพวกเฮา ให้ดูเขา ดูเขา มันก็บ่คิดหยัง มันให้จนลึ้ง ให้จนชิน เข้าใจบ่ แท็กซี่ ชินเข้า ชินเข้า มันเลยบ่หวังหยัง มันวางเอาเองเด้ นั่นแหละ ทานใดก็ช่างที่ไม่หวังผลตอบแทนในสิ่งใดก็ตามเนี่ย ทานนั้นที่มีคำว่าอุเบกขาเป็นที่รองรับ จิตใจของคนให้ทานเช่นนั้นเป็นดุจดังพรหม จักบ่ล่ะ เมตตามันก็เป็นของมันอยู่ในหั่นอยู่แล้ว กรุณาก็ซอยเหลือ มุทิตาเฮาให้ดูเขา ดูเขา มันก็บ่ได้อิจฉาไผนี่ล่ะ แม่นบ่ล่ะ นั่นแหละ เฮ็ดไปเรื่อยๆ ถ้ามันเต็มเองมันก็บ่อยากได้ดอกนะ มันหยังก็เลย เนาะ ถ้ามันเต็มเองมันบ่อยากได้เด้ คือเฮากินข้าวล่ะ กินไปเรื่อย กินไปเรื่อย บ่ได้ไปกำหนดว่าแบบนั้นแบบนี้เด้ เวลาอิ่มแล้วมันก็เซาเอาเองเด้ล่ะเนาะ บ่ได้กำหนดว่ากูสิเอา 15 คำจั่งอิ่ม เก้าคำ แปดคำจั่งอิ่ม บ่ได้กำหนดเด้ กินไปเรื่อยๆ แล้วก็อิ่มไป ฮอดยามอิ่มก็อิ่มเอง คือเฮาตักน้ำใส่โอ่งก็เหมือนกัน ตักไปเรื่อย เต็มแล้วมันก็ฮู้จักเอง มันก็บ่อยากตักอีกเด้ล่ะเนาะ การให้ก็เหมือนกัน ให้ไปเรื่อย ให้ไปเรื่อย ชิน ชา เฉย นั่นแหละ เพิ่นก็เลยเอาอันตัวนี้แหละขึ้นต้น เพราะเป็นของที่ทำได้ง่าย การให้ทาน ทาน การให้เป็นการสื่อสารที่ดีที่สุดในหมู่มนุษย์ทั้งหลาย เป็นชื่อ เป็นเครื่องผูก เป็นเครื่องประสานสมานมิตร ให้เกิดความเห็นอกเห็นใจ ให้เกิดความรักใคร่เมตตาซึ่งกันและกัน นั่นแหละ ทาน การให้ เป็นเครื่องประสานสมานมิตรดีที่สุดบ่ ในหมู่มนุษย์บัดนี้ คนกับคนให้กัน ให้ไปเรื่อย ให้ไปเรื่อย ก็เกิดกลายเป็นมิตรกันบ่ซั่น ประสานสมานมิตรบ่ล่ะ แต่ว่าเฮาบ่หวังหยัง ถ้าบ่หวังหยังมันก็บ่คิดหยัง มันก็สบายตั๊วเนาะ เพราะว่าตั้งแต่ให้สัตว์เด้นะ เห็นบ่ ผู้ใดเอาข้าวให้หมาดูๆ มันก็ไปนอนนำผู้นั้น มันก็หวังได้กินนำ มันก็รักษาผู้นั้นเองได้บัดนี้ ผู้อื่นบ่ค่อยให้ มันก็กัดผู้อื่น จั่งซั้นล่ะ แต่ว่าสมน้ำหน้า หมัดขึ้นเจาะหัวมันแหน่แม่ อันผู้ใดเอาหมาไปนอนนำดีๆ เนาะ หมัดขึ้นกัดเจ้าของแน่ๆ มันมีผลข้างเคียง รู้จักบ่ อันพวกเลี้ยงหมา มันมีผลข้างเคียงเด้ หนึ่ง ข้างเคียงทำตัวเอง ก็คือหมัดขึ้นกัดเจาะเจ้าของเอง สอง ผลข้างเคียงคือทำลายผู้อื่นเด้ จักว่าล่ะ บ่แม่นสิว่าได้บุญเด้อ บัดนี้ผลข้างเคียงภายในใจเจ้าของเอง กินข้าวแงบแงบไป เห็นกระดูก เห็นหัวปลาอยู่พู้นไกลๆ ก็ซ่าง ปีกไก่นั่นไก่มัน ใจคิดไปแล้ว คิดห่วงหมา เข้าใจบ่นี่ เอา มันถ้าบ่แม่นวะ อ่านถืกเบิดละนา เอาหัวปลามาให้แน่ เอาก้างมาให้แน่ เอาดูกไก่มังหันมาให้แน่ อันมาให้แน่นี่พุ้น หมาในภาพจำในตาเจ้าของอยู่พุ้น แม่นบ่ล่ะ นั่นแหละ มโน เข้าใจบ่ มโน นึกถึงก็ต้องมีภาพ ก็ต้องมีความห่วง ก็ต้องคิดว่าหมาตัวนั้นมักอันนั้น หมาตัวนี้มักอันนี้พุ้นเด้ บ่ธรรมดาเด้อ จิตมโน วิญญาณพวกเจ้าก็เกิดความรู้สึกเป็นห่วงและกังวลหมา จักบ่ล่ะ ฮู้จักบ่ ผลข้างเคียงสำหรับตัวเองตรงๆ คือตัวนี้ เพราะสิเด้ไปเอากับหัวไก่ ตีนไก่ทอด สักแงกๆๆๆ ลงนั่นแหละ รู้จักบ่ล่ะ นั่นแหละอบาย รู้จักบ่ สักแงกๆๆ ลง แถมซ้ำห่วงหมาเขาคักๆ ซ้ำ จิตมันไปติดที่หมา รู้จักบ่ มันไปคิดถึงหมา พอดีกับหมัด มันเป็นไข่ออกมา คือเข้าไข่หมาซ้ำก็มี บางทีกังวลเรื่องอื่น ตกนรกก็มี บางทีอยากได้อาหารหลายๆ ไปแจกหมา เปรตก็มี มันเป็นตาไปอยู่บ่สวรรค์นั่นน่ะ ว่าล่ะ นี่ต้องพิจารณาใคร่ครวญดีๆ เด้อ ว่าเจ้าของเป็นเช่นนั้นหรือไม่เด้อ แต่ผู้เพิ่นเลี้ยงไปแล้ว คือบ่คิดถึงหยังนั่น มีก็ให้ บ่มีก็แล้วไป มันก็ไคอยู่เด้เนาะ จะวางใจได้คือเพิ่นบ่ล่ะ คือหลวงปู่ฤาษีเพิ่นเว้าเรื่องปู่ฤาษีลิงดำว่า เลี้ยงหมากันนรกได้ แต่ว่าตัวเองจะเลี้ยงหมาไปนรกน่ะ มันคนละอย่างกันเด้ เพิ่นระดับจิตใดแล้ว ตัวเองยังมีความกังวล ยังมีความห่วงอยู่เด้อ อย่าไปเอาแต่หม่องยอดมันหลายเด้ คิดถึงเหตุผลต้นเหตุมันนี่แหม บาดนี้มีคนมาฟาดค้อนใส่หมาอันเพิ่นเลี้ยง สูนให้เขาเด้ มันบ่ธรรมดาเด้ ผลข้างเคียงมันเยอะเด้ ตั้งแต่เครื่องดื่มเขายังว่าห้ามดื่มเกินวันละสองขวดเนาะ หมอเขาสั่งกินยาจั่งซี้นะ ห้ามยาใส่ติดต่อกันภายในอาทิตย์หนึ่งเด้อ แน่ ก็ผลข้างเคียง ถ้ากินหลายมันแพ้ตับ จั่งซั้นตั๊ว อันนี้มันแพ้ใจ จักบ่ล่ะ มันแพ้ใจเด้ อย่าคิดเด้ มันบ่ได้คือเพิ่นเด้ เพิ่นมันวางจิตเป็นกลางแล้วเด้นั่นน่ะ ป้องกันนรกได้ เป็นกุศโลบายอันหนึ่ง แต่ว่าเฮาอาจจะบ่เข้าถึงคำว่าวางจิตเป็นกลางเด้ เป็นกุศโลบายอันหนึ่งในการให้ทานกับสัตว์ก็ว่าได้ ว่าคือหลวงปู่ชาเพิ่นจั่งง่าย ไม่มีอะไรให้ทาน เพิ่นยังว่าจั่งซั้น เอาข้าวน่ะไปให้มดก็ได้ แน่ มันบ่ได้ใช้งานมันเด้มด ให้นกก็ได้ แน่ แม่นบ่ล่ะ บ่แม่นนกขังกรงเว้ย ซั้นตั๊ว ให้ปลานำสระน้ำที่มันเป็นสาธารณะนี่ มันบ่ได้หวังผลหยังมันเด่น นั่นแหละ ห่าคนก็เลี้ยงเพราะไว้ถ้ากันผี ไว้ถ้าเป็นหมู่แก้เหงาแก้ง่อม คิดถึงมันเนาะ เอามันดีๆ เด้ แล้ว มีเบิดแล้ว บางคนก็อยากให้มันกินดี บางทีก็ซื้อให้หมาให้แมวกินดีกว่าเจ้าของก็มี บางทีไปแย่งชิงหมู่ แย่งอาหารหมู่ เขาบ่ทันกินอิ่ม หรือเซื่องไว้ ให้หมาให้แมวก็มี เป็นห่วงอาหารนั่นเด้ คิดถึงหมาถึงแมวที่เจ้าของเลี้ยงนั่นแหละ อันนี้ก็เอาหน้าคิดเบิ่งคักๆ โลดเด้อ ผู้ใดเป็นแนวนี้ก็ดี อย่าลืมเด้ จิตเป็นผู้คิดผู้นึกผู้ปรุงผู้แต่งผู้แสวงหาสั่งสมเด้ แล้วมันสิสะสางเป็นบ่ล่ะ นะ นั่นแหละ คิดถึงผลข้างเคียงให้ดีเด้อ เฮาจั่งว่าเฮาบ่เลี้ยงหมาดอก มีแต่สิเฮ็ดหมาขุนนั่นแหละ ส่วนตาสินเฮ็ดอยู่นี่ จักยามใดมันสิออกกฎหมายเฮ็ดหมาขุน กูสิขุนหมาขายนี่ มันคือมาปล่อยหลายแท้ นะ มันมีกฎหมายคุ้มครองเด้ซั่น ตะกี้ก็ยังว่าเอาคุมาแลกอยู่ แม่นบ่ซั่น ตาสินเจ้าสิกล้าแลกคุบ่ ฮิปโปเด้ เอาฮิปโปไปแลกคุ จั่งซั่นแหล้ว บ่นอกเรื่อง แต่ว่าถ้าเฮ็ดขุนได้จริงก็ขายได้จริงเด้ เนาะ ตั้งแต่งัวขุนยังมีแหม แม่นบ่ซั่น งัวขุน ควายขุน ไก่พันธุ์ก็ว่าอยู่แหม หมาขุนนี่คือบ่มีวะ กัดคนตายหลายๆ ซ้ำเด้ บัดนี้ หมาพันธุ์ที่เขาเพาะมาใหม่ต่างๆ เนาะ นี่ กัดเจ้าของนี่ก็ไคเด้ กัดผู้อื่นติ นั่นแหละ ผลข้างเคียงหลาย เลี้ยงหมาเลี้ยงแมว ถ้าว่าเฮามาปฏิบัติธรรมแล้วนะ ว่าจะมาสร้างความผูกพันใหม่ ตัดใจออกมาจากบ้านแล้ว จะยังมาหาแนวผูกพันใหม่อยู่ กังวลใหม่ ผูกพันใหม่ กังวลใหม่ แม่นบ่ จั่งซี้ ซั่นตั๊ว นั่นแหละ อันหนึ่งเอาไปคิดเบิ่งนะ มีเฮาก็หาย เฮาบ่ได้ซัง เฮาก็บ่ได้ฮักพร้อม จ้ะ มีก็ไปสะไว้หั่นแหละ กินก็กิน บ่กินก็ซ่างแม่งเด้ เนาะ บ่ได้แม่นแต่หมาเด้บัดนี้ พุ้นกาเป็นร้อยๆ โลด โอ้ย จักมาแม่งทางใด จักหมา จักแมว จักกา ผู้ใดลอยเอาแมวมาปล่อย เห็นบ่ หมากัดตายเลยนะ หมากัดแมวตายแล้ว มันบ่ได้กัดแต่แมวติ บางทีก็กัดคนพร้อม จั่งซั้นแหล้ว คือหมานั่นกัดยายเกี่ยว เห็นบ่ ลาวเคี้ยวหลาย หมาเลยกัดลาว แต่มันตายแล้วล่ะ ตัวมันกัดนั่นนะ แสดงว่ายายเกี่ยวลาวขังอยู่เด้ หมากัด หมาตัวใดกัดลาวตายโลดเด้ ลาวขังหรือลาวขวาง แต่สิ ส่วนมากเขาเอิ้นคนขวางเลยเนาะ ขังหรือขวาง หมากัดลาว แล้วหมาตายโลดเด้ ตายในอาทิตย์หนึ่ง ประมาณนั้น หมาตัวนั้น ตายแล้วแหละ อันพวกว่าย้านหมาบ่กล้ามาปฏิบัติ มีเบิด น่ะ คิดพิจารณาเบิ่งดีๆ เด้อ นี่เป็นเรื่องทางในเลยเด้นี่ เรื่องของใจ ความเป็นห่วง ความเป็นใยกับสัตว์ต่างๆ บางคนห่วงกว่าพ่อแม่เจ้าของพุ้นเด้ บ่ธรรมดาเด้ หมาแมว พวกจะไปเกิดเป็นหมา เดี๋ยวมันทันได้เป็นดอก อาจจะเป็นบัดสุดท้ายก็ได้ อาจจะตกนรกก่อนก็ได้ เปรตก็ได้ จั่งมาเป็นเดรัจฉานหมา ใจมันยังห่วงพะวงพะวังกับหมาอยู่ นั่นแหละ สิว่าหยังกับคนเนาะ นั่นแหละ จั่งว่า ถ้าเฮาถิ่มจากบ้านมาแล้ว มาเฮ็ดให้มันเต็มที่โลด เต็มที่ในฮูดังแหละ บ่ได้เต็มที่หม่องอื่นดอก เฮาบ่สอนอันอื่นอีกแล้ว เฮาสิสอนอันเดียว เฮาสิแนะอันเดียว สอนเป็นอยู่บ่ เป็นเบิด ได้เบิด แต่ว่าบ่เอา ให้เอาอันเดียวโลด ง่ายที่สุดแล้ว บ่ต้องไปอาศัยอันอื่นอีก กสิณจั่งซี้ก็ต้องไปอาศัยการปั้นนั่นปั้นนี่ขึ้นมาอีกอยู่ อาศัยภาพอื่นๆ อยู่ กสิณก็เลย สินเหลือง สิไปหาสีเหลืองมานั่งเพ่งนั่งจ้อง กสิณน้ำหาน้ำมาใส่บาตร กสิณดินมาปั้นรูปดินเป็นวงกลม สีเขียวสีแดงก็ว่าไป กสิณลมพุ้นไปนั่งเบิ่งใบไผ่ หรือว่าเบิ่งลมที่มันพัดอันนั้นอันนี้พุ้น จั่งซั้นแหล้ว อสุภะก็ยังไปคิดถึงกระดูก คิดถึงผม คิดถึงแข้ว คิดถึงตับ คิดถึงไส้อยู่ เนี่ย ยังใส่ภาพอยู่ อันนี้ลมหายใจแหม ความรู้สึกเลยแหม วือเข้าวือออกโลดแหม เนาะ ง่ายบ่ บ่ต้องไปหลีกเล่นจากผู้คนพร้อมเด้ มีแต่ความสติคิดถึงเอา นั่นแหละ อยู่นำคนหลายๆ ก็เฮ็ดได้แหม เมื่อเฮ็ดชินเฮ็ดชำนาญดีแล้ว ก็จับอยู่ในอุณาโลมเลย หรือเอาอาการปีติที่เฮาสร้างมันขึ้นมานั่นเป็นเครื่องอยู่โลด จิตหนึ่ง เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง อารมณ์นี่เป็นกลางเด้ เป็นอุเบกขานั่นแหละ อารมณ์มันถึงมันสิมีด้วยกันสามแบบก็ช่าง สุขเวทนาคือความพอใจ ทุกขเวทนาคือความบ่พอใจนะ และอุเบกขาเวทนานี่ ก็ตัวอุเบกขาเวทนานี่แหละตัวสำคัญนะจ๊ะ มันสิเป็นตัวจั่งว่ายาม หรือนายทวารคอยจับผิดความคิดของเจ้าของเอง เวลามันไปคิดถึงผู้นั้น คิดถึงผู้นี้เด้ นั่นแหละ ก็เน้นเข้ามาสู่ลม เน้นเข้ามาดูเข้า ดูเข้า ดูเข้า เกิดความเคยชินตั๊ว ชินแล้วมึงสิไปก็ไปโลดบาดนี้ ดันมันไปไกลๆ เพิ่นก็บ่ไปตั๊ว คิดได้หลาย คิดจนเบิดคิดพุ้นก็ยังเป็นบาดนี้ พุ้นน่ะ กุมคิดมันก็บ่คิดออกเด้ เวลามันเป็นแล้ว นั่นแหละ เต็มขึ้นมา ค่อยเกิดกำลังขึ้นมาเองดอก แล้วสั่งสมแนวมันง่ายซะ ลมหายใจเฮานี่แหละ บ่ต้องไปหาหม่องอื่นดอก จึงบอกว่าพระอรหันต์นั่นน่ะ พวกเจ้าสิไปหาทางนอก พวกเจ้าหาบ่เห็นดอก บ่มีผู้ใดบอกว่าเพิ่นเป็นดอก หาอยู่ทางในเจ้าของ หาในลมหายใจเจ้าของตั๊ว หาจั่งใดก็บ่เห็น ถ้าบ่หันกลับขึ้นมาดูลมหายใจเจ้าของเอง นั่นแหละ ความสงบจั่งซี้ ก็บ่แม่นว่าสิไปสถานที่นั่น ครูบาอาจารย์นั่นๆ เด้ จั่งสิได้หม่องสงบ หม่องใดปฏิบัติดีที่สุด ไป ครูบาอาจารย์นั่น วัดนั่น สถานที่นั่นๆ มันก็แค่ว่าย้ายหม่องคิดซื่อๆ เด้นั่น จักบ่ล่ะ ย้ายหม่องคิด หลวงตาว่ามันก็แค่ย้ายที่ทุกข์ หลวงตาว่า หลวงตาบัวเด้ อีพ่อใหญ่บัว มันก็แค่ย้ายที่ทุกข์ก็เท่านั้น มันแม่นความเพิ่นนั่นแหละ หลวงปู่ชาว่าจั่งใด หมาขี้เรื้อน แม่นบ่ล่ะ ไปนอนอยู่ตรงไหนเพิ่นว่า มันก็เกาตรงนั้นแหละ แต่มันบ่เคยโทษตัวมันเอง มันโทษแต่สถานที่และบุคคลอื่นเด้ แม่นตั๊ว จั่งสิบ่แม่น ของเพิ่นมีแต่เว้าความจริงทั้งนั้น ไปนอนอยู่ใต้แอ่งน้ำว่ามันเย็น นอนหม่องใดมันชื้นๆ แหน่ก็เกาหั่นล่ะ เกาคือเก่า หรือขึ้นไปนอนศาลาที่ปูด้วยพื้นกระเบื้องอย่างเย็น ก็เกาใส่ศาลานั่นแหละ แม่นบ่ล่ะ คนก็ไปนั่งคิดนั่นแหละ ถ้าเป็นคนก็ดี คนก็ไปนั่งคิด ผู้นั้นบ่ดี ผู้นี้บ่ดี สถานที่นั่นสถานที่นี่บ่ดีเด้ บ่สะดวก บ่สบาย ว่าซั่น พวกกรรมฐานขุนนาง เฮ็ดไปจักหน่อยก็อยากให้คนมาย้อง มาฉอเราะ มาอ้อ มาเอาใจเจ้าของเองเด้ มีแอร์ไหม ก็มีเด้ มึงอย่ามาเด้ ถึงมึงถามหาแอร์แล้ว แอร์ก็อยู่ฮูดังมึงเด้ แต่มึงอยากสงบ แต่มึงอยากเย็นก็อยู่ฮูดัง มีแอร์บ่ มีอันนั้น มีอันนี้บ่ แม่งถามหลายบัด บ่ต้องมา แต่ผู้จั่งซั้น แต่ว่ามันมายกตนตรงนี้ มายกตนเป็นคนสำคัญนะ คือจั่งพวกอันว่านั่น ไปมาเบิดแล้ว ไปมาหลายที่แล้ว ตรงนั้นฉันก็ไป ตรงนี้ฉันก็ไป อวดว่าเจ้าของรู้ที่นั่นที่นี่เด้ เนาะ รู้ว่าตัวเองน่ะรู้หลาย รู้เยอะ รู้มาก แต่น้อยเสือกไม่รู้ตัวนี่ไหม เสือกไม่รู้ตัวเอง มีแต่ไปเสือกรู้เรื่องคนอื่น พุ้น พระองค์นั้นบ่ดี ชีองค์นั้นบ่ดี อันคนอยู่ในวัดบ่ดี เห็นบ่ล่ะ หม่องอันอยู่หม่องเซาก็บ่ดีนะ มันไปหั่นเด้ อยู่หม่องเซาก็บ่ดี เฮ้ย ห้องน้ำก็สกปรกเนาะ น้ำก็บ่สะอาด ของอยู่ของกินก็บ่ค่อยมีวะ หั่นเด้ ย่างก็บ่สะดวก ไปละบาดนี้ บ่มีผู้ใดไปจั่งซั้นดอก อันผู้เพิ่นได้ดีมานั่น บ่มีหยังเลย อยู่ในป่าอยู่ในดงพุ้น ผู้เพิ่นนำมาสอนแท้ๆ หั่น บ่มีหยังเลยเด้ อันผู้ไปจั่งซั้น ขวดน้ำแต่กี้เฮามันเป็นขวดน้ำอัน บ่แม่นขวดน้ำโพลาริส บ่แม่นขวดน้ำแบบนี้ มันเป็นกระบอกน้ำที่มันเป็นอลูมิเนียมดอก ที่ใส่นั่นไว้ เปิดฝาปุ๊กขึ้นมาจั่งซี้ แต่ที่เทียบแล้วมันบ่ได้ประมาณลิตรนี่แหละวะ ส่ำนั้นแหละ ป๊อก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 เอานั่นเท่านั้นหนึ่งเด้ ไปหั่นแหละ ตักน้ำก็หาเอาข้างหน้า น้ำหยังก็ซ่างมันกินได้ มันหิวคักๆ น้ำหยังซ่างแม่งแล้วกูกินเบิดเด้ มันสิตาย เห็นบ่ล่ะ ต้นกล้วย กล้วยป่าบ่ได้ต้นใหญ่เด้ บ่แม่นคือกล้วยบ้านเด้ ส่ำแขน ส่ำแขนดิ่งๆ ขึ้นไป ฟาดฟาดอยู่ธรรมดาบ่ มันสิตาย มันก็ปั๊มลงมาก็บิดกินเอาตั๊ว ธรรมดาบ่ หย่ำกินมันนั่นแหล้ว ลอกกินทั้งในมันนั่งเบ้ยคืนเลย บ่ถึงธรรมดาเด้ ฮอดคืนพุ้นเด้อ ซั่นแหละ แล่นหากินใบส้มลมเด้บาดนี้ ป่าจริงๆ มันหายากเด้ใบส้มลม บ่คือป่าละเมาะเด้ บ่ค่อยมีเด้ สิป่าแหล่บ่ป่าแหล่นี่นะ ป่าละเมาะ ป่านอกๆ นี่เด้ บ่แม่นป่าตันๆ แบบนั้น พวกนั้นหากินยากคือหยังนี่ แนวจั่งซี้ พอมีแหน่หมากข้าวสาร แต่ฮอดยามมันเด้ หมากตองแร้ง หมากหลังดำ จั่งซี้เด้ ห้วย มันหิวมันสะแตกเบิดเด้ เปลือกไม้มันนั่นแหนแม่งเบิดแล้ว นั่นแหละ ผู้เพิ่นไปภาวนาจริงๆ นั่นนะ เพราะอิหยังกินได้กิน จักว่าล่ะ อันแหนงหน่อไม้แหม แหนงหน่อไม้หรือต้นเพ็กนี่แหม ดึงเอาเด้ ดึงหน่อยๆ เนี่ย มาคอยแจ๊กๆๆ ใส่พอจักหน่อย โอ้ย แซ่บคัก แต่นั่นแหละ อันนี้แหละจั่งว่าแล่นหาความสะดวกสบายหม่องหั้นหม่องนี้ โอ้ย เฮ็ดจั่งใด๋ สูสิไปเข้าใจความจริงในตัวเองเนาะ มันบ่ได้ทำดอก บ่ได้ถึงความจริงดอก ความจริงที่เจ้าของนั่นแล่นหาหม่องสะดวกสบาย แล่นไปโลด คือเครื่องบินหาพุ้น มึงหาได้แนวนั้น เฮ็ดจั่งใด๋มันก็บ่ได้ จั่งซั้น เวลาย้ายที่ทุกข์ หลวงตาว่า ทุกข์อยู่บ้านบ่พอก็ไปทุกข์อยู่วัด ทุกข์อยู่วัดนี่บ่พอก็ไปทุกข์อยู่วัดนั่น สำนักนั่น ไปทุกข์อยู่กับครูบาอาจารย์นั่น ไปทุกข์อยู่กับหมู่พวกที่บ่ถูกใจ ไปทุกข์อยู่กับความบ่สะดวกสบาย กับห้องน้ำห้องในบ่สวยบ่งามบ่สะอาด ไปทุกข์อยู่กับซุหม่องเอาโลดเนาะ ย้ายที่ทุกข์ แต่ว่าหลวงปู่ชาก็ว่าหมาขี้เรื้อน ไปตรงไหนก็เกาตรงนั้น แต่มันไม่เคยโทษตัวของมันเองนะ แม่นนะ นั่นแหละ เบิ่งผู้เพิ่นนั่นไปนำธรรมมาสอนแหน่ บาดนี้ คือหลวงปู่ชาเนี่ย เอา อยู่ในป่าช้าหม่องหั้นหม่องนี้ ฝนตกมาเฮ็ดจั่งใด๋ หิวมาเฮ็ดจั่งใด๋ อยู่ผู้เดียวก็ย้านผี หมามันย่ำกระดูกควาบๆ อยู่ทางหนึ่งหดเขาละ เพิ่นธรรมดาบ่ บ่ได้มีความสุข ห้องน้ำมีอยู่บ่ บ่ได้มีเด้ห้องน้ำ บ่มีน้ำล้างหน้าแปรงฟันเด้ 2 เดือน 3 เดือน จั่งได้แปลงก็มีเด้ ฮู้บ่แปลงแม่งเลย กูหังมัก ธรรมดาบ่ ทั้งบ่ได้อาบน้ำ ธรรมดาบ่ มึงดูมันต่างกันบ่ซั่น อันนี้เฮาให้รับความสะดวกสบาย เอา มึงสิเก่งปานใด เดินจงกรมนั่งสมาธิฮอดตาย กูหังมัก บ่เฮ็ดหยังเลยก็ได้ มักขนาดเลยแบบนี้ ไปยามใดเดินจงกรมซ่องเซาะซ่องเซาะอยู่นี่แหม มึงสิได้หยังบ่ได้หยังก็ซ่างเถอะนา เดินซ่องเซาะซ่องเซาะอยู่ มึงสิเดินคิดก็เดินคิดไปเถอะนา เดินจนตายก็เลยเนาะ มันเซาคิดเองตัว มันคิดหลายๆ มันเบิด นั่นแหล้ว ตัวเฮาเห็นไปยามใดนี่ โอ้ เดินจงกรมซ่องเซาะซ่องเซาะอยู่ตลอด เขาเดียวนั่งสมาธิเดิน เขาเดียวยืนรำพึงธรรม เขาเดียวอ่านหนังสือบ่ นี่ อุ้ย หังมัก จักบ่ล่ะ นั่นแหล้ว อันสบาย ห้องน้ำก็อยู่ในโตนั่นแหละ เนาะ แท็กซี่ ตุ้งลุงเข้าโลด ใครตัวบ่เอาไว้หม่องนอนพร้อม เฮ็ดห้องน้ำใส่หม่องดากนอนเลยสิดีบ่ ตาสิน เอาแบบนี้บ่เอา มันจั่งสิเอา นอนจั่งสิเอาดากใส่นี่เด้อ ห่มผ้าแบบนี้ ชักโครกทุกก็กดรีโมทเอาก็ได้ จั่งสิได้ทำ โอ้ย คือเบิ่งประวัติครูบาอาจารย์แหน่ จักได้อยู่ได้กินไส จักได้อาบน้ำอาบน้ำไส ฝนตกมาจักเฮ็ดอยู่จั่งใด ผู้บ่ทันได้เป็น เป็นใหม่ๆ บ่ทันได้มีความรู้เลย นั่งตากฝนอยู่เบิดมื้อเบิดคืนเด้นั่นน่ะ เปียกหมด เห็นบ่ล่ะ ผู้บ่ทันฮู้จัก บัดนี้ฮู้จักแล้ว เด้อ ฟ้าฝนตกมาฟ้าวเปลี่ยนผ้าอาบน้ำน่ะ นั่งเขาจออยู่ เอาผ้าจีวรกับผ้าสังฆาเจ้าของเอง ยัดลงไปในบาตรตั๊ว แล้วก็เอาฝาบาตรปิดไว้ นั่งกุมบาตรอยู่หั่นแหละ มันก็บ่แห้ง มันก็บ่เปียกกันตั๊ว บัดฝนเซามาก็จั่งเปลี่ยนตัวใหม่มานุ่งกับผ้าอาบน้ำไปตากตั๊ว บัดนี้ เข้าใจบ่ล่ะ ผู้บ่ทันได้เป็น บ่ทันฮู้จักมันแนวนั้นเด้ ฝนตกมายาก ย้านแต่ผ้าเปียก จั่งซั้นแหละ นั่นแหละ พระธุดงค์เขาเจ้าเลยเอาบาตรใหญ่ๆ ไป มันใส่ได้หลายอย่าง รู้จักบ่ล่ะบาตรนี่ ยัดเข้าไปในบาตร ก้มอยู่หั่นแหล้ว ก้มกุซูอยู่หั่นแหล้ว นั่งย่องๆ เอาเด้ ถ้ามันนั่งนำดานนำหยังก็ดี น้ำมันไหลมา อยากว่าล่ะ ให้นั่งย่องๆ เอา จักนั่งย่องๆ บ่เดี๋ยวนี้ เฮ้ย สิได้แสดงท่าให้เบิ่งเบิดซุอันซุแนวปานนั้นบ่ นั่งย่องๆ แล้วก็กุมไว้ จับลมหายใจตั๊ว บ่แม่น โอ้ย ยามใดสิเซาตก อีแม่มึงนี่ บ่แม่นแนวนั้นเด้อ ปึ๊บ เข้าลมหายใจโลด อย่าไปสนใจแนวอื่น ฟ้าดัง ฟ้าฮ้อง เปรี้ยงป้าง ธรรมดาบ่ ยิ่งอยู่ในภูเขา เวลาเสียงฟ้าลงนี่ โอ้ย มันบ่ธรรมดาเด้ มันแสบแสนสะท้านคือหยังเด้ พระนันดา มันเสียลงคักๆ เด้ ส่ำฟ้าฮ้องฟ้าดังนำนี่ เฮ้ย กระจอกดอก มีแต่บอกผ่ากูนี่เถิน กูก็อยากตายอยู่ จั่งว่าอยู่ จั่งซั้นแหล้ว นำภูนำผามันบ่ธรรมดาเด้ มันเสียลงแบบขนพองสยองเกล้าพุ้นเด้ทุก เพราะมันก็เป็นแล้ว มันคิดออกเนาะ ถ้ามันบ่คิดออกมันบ่เป็นหยังเด้ อยู่ในลมหายใจนั่นแหละ ฝนตกก็หายใจได้ดอก ก็นั่งว่านั่งก้ม นั่งหมูบ จะว่านั่งยองๆ หมูบลง จั่งซั้นตั๊ว นั่นแหละ เก็บกดเก็บหยังไว้เรียบร้อยก็หาหม่องเสี่ยงลี้ไว้ดีๆ ตั๊ว ถ้าบ่ทันก็นั่งนำกันนั่นแหละ ตุ้มใส่กันจั่งซี้โลด แต่ว่าผ้าอย่าให้มันเปียก จั่งซั้นแหล้ว นี่คือหลวงปู่ชาเพิ่นไป นำป่าช้า นำถ้ำ นำเหว นำภู นำผาไป คือหลวงปู่บัวเฮาไป อีพ่อใหญ่บัวไป 14 15 มื้อ ยังสิมากินข้าวเทื่อหนึ่ง ป๊าด ธรรมดาบ่ แล้วฝนตกฟ้าฮ้อง จักเพิ่นอยู่จั่งใดเนาะ ถ้าว่าเดินจงกรมว่าซั่น ตีนโพงเบิด โพงอีหลีเด้ บ่ธรรมดาเด้ ของเฮานี่แค่ตุ่มหม่องด้านหนึ่งเด้ ด้านเท่าเดี๋ยวนี้ล่ะ ด้านอยู่เลยว่ะ ตุ่มหม่องด้านซื่อๆ อันนี้ มันจักตุ่มหม่องบ่บุ พวกคนบ้านนอกเนาะ ตาตุ่ม ตาตุ่ม ตุ่มหม่องด้าน ด้านเลย จั่งซั้น ส่ำนี้หนึ่งเด้ บ่พอสินั่นดอก นั่นแหละ แต่ว่าเดินจงกรมก็เดินเอาคักๆ ถ้าว่านั่งก็นั่งลืมมื้อลืมคืนไปเลยเด้ ขนาดนั้น จั่งซั้นแหล้ว ไฟฟ้าจั่งซี้ มันมีอยู่บ่ มันบ่ได้มีเด้ ไอ้แม่มึงว่า เปิดพัดลมห่มผ้าอย่างหนา สองชั้น แต่เปิดพัดลมเนาะ เปิดพัดลมห่มผ้า อยากได้หม่องติดน้ำร้อนน้ำอุ่น น้ำเย็น โอ้ย เซาซะ สิไปตายจั่งใดก็ตายโลด นี่เบิดเอาโลด หยังก็ได้ เขาเจ้าลำบากคือหยังนี้ กว่าสิได้แนวจั่งซี้มาเว้าให้ฟังเนาะ อันนี้แค่บ่ทันได้เว้าเรื่องลึกลับเด้นี่เนาะ เรื่องลึกลับต่อไปอีกก็มีอีกเด้บาดนี้ เขาเรียกว่า อ้อย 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 มาแต่ไกลๆ พุ้นทีแรก บางทีก็เสียงลากง่าไม้ ครืด ครืดมา จักมันแม่มึงหยัง หูได้ยินอยู่ แต่บ่คิด ลากถูไปข้างๆ กูนี่ล่ะ ไปเลยเสียง มีเบิดนั่นแหล้ว ตัวเดียวกับหมาป่าหอนนะ เสียงอีเกียเว้ากันก็มีเด้ เสียงเขียดเว้ากันก็มี กิ๊ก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  นั่นแหละ ตัวเดียวกับเสียงคือคนเว้ากัน หัวเราะ เนี่ย เว้ากันเสียงผู้หญิงเด้ เว้ากันสองคน ไปนั่น ก็ได้ เนี่ย แบบนี้แหละ ขนาดนั้นเด้ ก็เดี๋ยวก็เสียงลูกน้อยไห้เด้ แหว่ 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 โอ้ มันเป็นตาตายใจขาดคือหยังเด้ อันผีเด็กน้อยมันก็เลย กูสิย่างไปเบิ่งบ่ ซั่น ฟ้าวกลับขึ้นมาล้ม คือจานว่าเป็นคนอีหลี ไม่คนแมงสิว่าหยังอยู่กลางป่าปานนี้ มันก็คิดได้ ฟ้าวกลับมาล้มมันตั๊ว เขาเรียกว่ากล่อมลูกนอนเด้ เลยบัดนี้ ลูกน้อยก็ไห้ขึ้นเด้บัดนี้ เขาเรียกว่าหัวเราะ ไปนะบาดนี้ นี่เรื่องนอกๆ มันเด้นี่ อันนี้เรื่องอันของมื้อนี้ นั่นแล้ว อันนี้คนอยู่ 200 ยังย้านว่าสะดวกสบายอยู่ 200 พระ 100 กว่า คนอีกเป็นร้อย 200 ย้านผี โอ้ย เสิ่งกูงึดหลาย ย้านผีก็มี ย้านงูก็มี โอ้ย จักว่าแม่นอีหยัง รู้จักบ่ ย้านน่ะ ย้านไปเกิด ย้านไปตายใหม่ ต้องบ่ย้านตั๊ว เฮ็ดจั่งใดมันสิหายหวาดกลัวจากสรรพสิ่งทุกอย่างตั๊ว รู้จัก คือเพิ่นว่า ชีวิตมีเคล็ดลับอยู่อย่างหนึ่ง ถ้าเฮาผ่านความกลัวไปได้แล้ว ก็บ่มีหยังเกิดขึ้นอีก ตัวเองก็บ่เกิดพร้อม คนเฮามันกลัวทุกอย่างแหละ กลัวตัวเองไม่สุขสบาย เพราะกลัวตัวเองไม่สุขสบายนั่นแหละ มันจึงแสวงหาความสุขสบาย ทุกคนจึงปรารถนาความสุข เห็นบ่ ในความปรารถนาความสุข ในการแสวงหา ย่อมมีความกระทบกระทั่ง ย่อมมีอารมณ์ต่างๆ เกิดขึ้นตั๊ว นั่นแล้ว ปรารถนาสุขนั่นแหละ ที่มันพากันเวียนว่ายตายเกิดอยู่เท่าเดี๋ยวนี้ก็ดี คิดว่าความสุขนี่คือมีเงินหลายๆ มีเงินมีทองมีบ้าน มีทุกอย่างในของภายนอกนั่นแหละ ตลอดทั้งบริวารและอำนาจ นั่นเขาคือว่าเป็นสุข บ่แม่นเด้ ล้วนแต่เป็นมูลเหตุแห่งทุกข์น่ะ ทั้งนั้น นั่นแหละ ทุกข์จึงเป็นของมีค่ามากเด้อ ถ้าเฮามองมุมกลับกัน ที่กูหาอยู่นี่ กูหาอิหยังกะดอเด้นี่แหม หาความสุข หาความรวย อยากได้อยากเป็นนั่นเป็นนี่เด้ ตอนที่หาอยู่นี่ เบิ่งดูอารมณ์มันบุบวับบุบวับ ว่าไปติดต่องานกับผู้นี้ ว่าเขาเว้าผิดใจสิสูนใส่เขาซ้ำ แต่เขาเว้าถืกใจ มื้ออื่นมาเด้อ แต่ว่าเสือกเป็นมื้ออื่นเขาบ่มา ซะสูนใส่เขาอีกซ้ำ แน่ มันปุ๊บปั๊บปุ๊บปั๊บ ด้วยเรื่องอารมณ์การเกิดนี่ธรรมดาบ่ นั่นแหละ จั่งว่า ความสุขนี่ ที่อันเกิดจากรูป รส กลิ่น เสียง สัมผัส กระทบ สัมผัสทางกายนี่ หาเท่าใดเท่าใดก็บ่พอดอกนะ ความสุขตัวนี้ นั่นแหละ ยิ่งหาก็ยิ่งห่างเด้ รู้จักบ่ล่ะ เพราะเฮาบ่เห็นเหตุแห่งความทุกข์จริงๆ อะ เหตุแห่งความเกิดจริงๆ ก็คือเฮาปรารถนาความสุขที่เฮากำลังแสวงหาอยู่นี่เอง นะ หยุดหาจึงเห็นเด้อบาดนี้ เห็นความสุขที่แท้จริงคือความสงบนั่นแหละ ความสงบคือหนึ่ง มันบ่แม่นคำเว้าที่ว่าแค่ตื้นๆ เด้ สุขใดเสมอด้วยความสงบไม่มีนี่ สงบนี่มันปราศจากความคิดนึกในความอยากได้ อยากดี อยากมี อยากเป็นเด้ นั่นแหละ อิหยังสิสู้ความสงบ บ่แม่นว่าบ่มีผู้มากวนเด้ คำว่าความสงบ บ่มีคนมากวนได้ดังใจ บ่แม่นแบบนั้นเด้ สงบปราศจากความคิดนึกในความอยากได้ดีมีเป็นเด้ นั่นแหละ หาในตัวเอง หาในลมหายใจนี่ พระอรหันต์ก็ในฮูดังนี่แหละ จักบ่ล่ะ พุทธเจ้าเฮาเพิ่นก็บอกด้วยอานาปานสติอยู่ เพิ่นถึงที่สุดแห่งอรหันต์เนี่ยก็ฮูดังเพิ่นนั่นเด้ล่ะ องค์ใดองค์ใดก็ว่าฮูดังอยู่เด้ล่ะเนาะ เน้นย้ำในอานาปานสตินี่แหละ พิธีมัน นั่นแหละจั่งว่า พวกเจ้าสิไปหาความสนุกสุขสบายที่ไหนบ่มีดอก หาความสนุกสุขสบายเนี่ย มีแต่หาไปเกิดไปตายใหม่ทั้งนั้นแหละ เที่ยวเกิดเที่ยวตาย เที่ยวตายเที่ยวเกิดอยู่หั่นแหละ เที่ยวทุกข์อยู่หั่นแหละ นั่นแหละ น้อมเข้ามาเบิ่งใจของตัว น้อมเข้ามาเบิ่งความคิดเจ้าของ ถ้าเฮาบ่สิ้นสุดการเกิด ก็ทุกข์อยู่หั่นแหละ มีทาง มีหม่องเดียวคือนิพพานเท่านั้นเด้ หม่องมันสิ้นได้จริงๆ นิพพานเท่านั้น นอกนั้นบ่มีทาง จั่งซั้น หยุดคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น ก็ว่านิพพานล่ะ รู้จักบ่ล่ะ เอาหยังมาเป็นเครื่องวัดนิพพานเจ้าของเอง อารมณ์ มันมีอารมณ์ความพอใจแล้วบ่พอใจบ่มีเด้ มันดับไปเด้ ดับคิดล่ะ หยุดอยากล่ะ จักก็ล่ะ จั่งซั้นล่ะ อสังขตธรรมแล้วก็ว่า อสังขตธาตุแล้วก็ว่า บ่ปรุงแต่งในสรรพสิ่งทั้งปวงแล้ว อสังขตธรรมก็บ่คิดนึกในสิ่งทั้งหลายทั้งปวงที่เข้ามากระทบกระทั่งแล้ว อาสวะก็ขาด อารมณ์ความรู้สึกที่เข้าไปยุ่งเกี่ยวในความพอใจกับบ่พอใจมันบ่มีแล้ว เห็นสิ่งใดทั้งปวงมีความเกิดเป็นธรรมดา ความดับเป็นธรรมดา สังขารุเปกขาญาณล่ะ ปรุงแต่งนอกคือวัตถุสิ่งของ ปรุงแต่งในคือความคิด บ่มี นั่น มันก็อาสวะขยะหั่นตั๊ว ความรู้สึกเกิดขึ้นไม่ได้ เพราะขาดแล้ว อาสวะขยะญาณก็เกิดหั่นตั๊ว อันนี้เว้าบาลีละบาดนี่เนาะ เว้าภาษาเฮานั่น ได้หยังมา อิหยังมา เป็นหยังมาก็ซ่าง ซื่อๆ เฉยๆ ก็ฮู้เบิดนั่นแหละ นะ จั่งซั้นก็ จั่งว่า ถ้าผู้ใดบ่ทันได้พ้นเด้อ ได้รับเบิดทุกอย่าง สร้างเอาใหม่อีกพร้อม มันธรรมดาเด้ เฮ็ดหยังไว้นั่นเอาแม่ ตะกี้คนสอนแมงหัวควายเนาะ หลายหลาย รุ่นตาสินนี่สิพอได้อยู่ดอก เนาะ ตาสิน พวกแมงอีด แมงคาลิโซ แมงระงำหมู่นี่สิพอได้อยู่ได้กินอยู่ ฮวกหมู่นี่ ได้เป็นเบิดเด้อ ถ้าบ่เบิดเด้อ นั่นธรรมดาเด้ นั่นแหละ สิไปว่าหยังกับไก่กับเป็ดบัดนี้ กับปลาเนาะ ไก่ เป็ด ปลา กบ นี่ก็อีกระดับ นี่เอาระดับนี้ไปก่อน สิว่าหยังก็เป็นหลักของคนอีกเนาะ สิว่าหยังกับอารมณ์ที่สูน ผู้นั้นซังผู้นี้ ฮักผู้นั้นผู้นี้ เอาแม่วะ โอ้ย ภาษาหากินซ้ำตายซื่อๆ เนาะ ผู้ใดเกิดมาก็ดี มันสิดิ้นรนทะเยอทะยาน มันสิข่มเหงรังแกกันไปหาโคตรพ่อโคตรแม่มันหยังเนาะ มีก็มีไปตายนั่นแหละ ทุกข์ก็ทุกข์ไปตายนั่นแหละ พวกจนก็เลย บ่แม่นทุกข์ดอก คำว่าพวกจน พวกยากจน ทุกข์นี่มันจะเอาไปรวมใส่กับทุกข์ใจ แค่นั้นแหละ มีหยังก็เลย สติจอบแล้วก็ตายแล้วเด้ แล้วก็รวยก็เลยเนาะ นั่นแหละ ผู้ใดรวยๆ อยู่เดี๋ยวนี้มันก็รวยไปตายนั่นแหละ แม่นบ่ซั่น ตะกี้อันนักร้องเก่งๆ กูก็เห็นไปเต้นอยู่พุ้นเด้อเนาะ พุ้น เต้นอยู่โรงไฟ แผ่นพื้นเป็นไฟเบิดเด้ บ่เต้นบ่ได้ มึงเฮ็ดให้คนหลงใหลในการเต้น เห็นบ่ มึงก็ต้องเต้น อันไฟลูกอันกลมๆ มันแหม หมุนๆ ตัดหัวเด้น่ะ สีเขียว สีเหลือง สีแหล่ สีแดงนั่น หมุนลุนๆ อยู่นั่นน่ะ มาถืกหม่องหัวก็ตัดหัว หม่องตีนบ่เต้นก็บ่ได้ มันฮ้อน ลองเฮ็ดถ่านไฟแล้วก็เต้นมึงดูนั่นน่ะ เนาะ บ่หาแต่ลองเต้น เพราะว่ามันฮ้อน มันก็ต้องเต้น บาดนั้นหมุนลุนๆ มันก็ตัดหัวก็ตัดไปเลย ตายกองอ้อยเหยาะแล้วขึ้นเป็นคนใหม่คือเฮาเดี๋ยวนี้ เอาอยู่จังซั่น ธรรมดาบ่ จนว่ามันเบิดตัว เขาเอิ้นหยัง ล็อก 82 ล็อก 81 ก็มีแล้ว บัดนี้ล็อก 82 คนมันสร้างบาปใหม่กรรมใหม่ขึ้นมาได้ มันก็สร้างของมันเองได้คือกันในนรกก็ดี จังซั่นแหล้ว นั่นแหละ ดารานักร้องหลายๆ รู้จักบ่ หลาย นักเต้นอยู่ในพุ้นล่ะ เต้นในพุ้นล่ะ รู้จักบ่ ไมค์นั่นคือหยัง อันพวกนักร้อง ไฟเด้นั่น ฮ้องโอ้ยโอ้ย รู้จักบ่ บ่ได้ฮ้องแบบ บ่ได้มาฮ้องเพลงแบบอยู่ดีเด้ คนละฮ้องกันเด้นี่ เสียงมันเสงกันนี่ธรรมดาบ่ รู้จักเสงกันบ่น้อ พวกกันเนาะ พวกคน พวกบ้านนอก เสงกันเป็นจั่งใด รู้จักบ่บุ แข่งขันประชันเสียง รู้จักว่าเสงกัน นั่นแหละ บ้านเฮามันพอรู้จักอยู่ได้เสงกันเนาะ นั่นแหละ จั่งว่าจึงมัวเพลิดเพลินอิหยังกัน ร่างกายมีอยู่ดีเป็นปกติ พุทธศาสนาก็เกิดขึ้นแล้ว แทนที่สิหันเข้ามาเบิ่งตนเองนะ พุทธะนี่แปลว่าเป็นผู้รู้ผู้ตื่นเด้ ตามความเป็นจริงเด้นั่นนะ ศาสนาแปลว่าทางเดินเด้ ทางเดินของคนรู้คนตื่นตามความเป็นจริง เดินไปตามนี่มันก็อันของมันเองดอก นั่นแหละ น้อยๆ นี่ แค่ปลายเข็มจิ้มในอากาศนี่ พุทธศาสนานี่ นอกนั้นเหมือนกันเบิด แม้นเจ้าสิใช้ชื่อว่าพุทธศาสนาก็ซ่าง ล้วนแล้วแต่เกิดจากพวกเทวนิยมหรือถือผีนั่นแหละ เฮาเอิ้นว่าถือผี ถือผีสางนางไม้ เทวดา พญานาค พญาครุฑ พญาหยังก็แล้วแต่ ที่มีความหวังว่าเขาสิเสกนั่นเสกนี่ให้ได้ เรียกว่าถือผีเบิดนั่นแหละ บอกมันสละสลวยว่าเทวนิยม พวกนั้นมีความหวังอยู่กับผู้อื่น มีความหวังว่าผู้อื่นสิเฮ็ดให้รวย ผู้อื่นเฮ็ดให้อยู่ให้กินดี ผู้อื่นสิป้องกันภัยพิบัติให้ได้ พระเจ้า พระพรหม หรือเทวดา อิหยังอีกล่ะ เจ้ามอง เจ้าแม่ เทพต่างๆ นั่นนะ พวกนี้เข้าใจว่าพวกที่ขอร้องอ้อนวอน ทำพิธีถวายของและบวงสรวง กล่าวคำต่างๆ เพื่อให้หมู่เทพพรหมทั้งหลายนี่ พระเจ้าทั้งหลายนี่ ประทานความสุขความสะดวกสบายให้เจ้าของ ปัดเป่าอุปสรรค ปัดเป่าไฟไหม้ ปัดเป่าน้ำท่วม ปัดเป่าแผ่นดินถล่ม ปัดเป่าสงคราม คิดว่าพวกนี้สิปัดเป่าให้ได้ อยากบอกล่ะ ดลบันดาลให้หายได้ เซาได้ นั่นแหละ 99.99 เปอร์เซ็นต์ ส่วนผู้เดินทางตามความเป็นจริงมี 0.1 เปอร์เซ็นต์เดียว แม่นบ่ซั่น เทียบคนในโลกนี่เบิ่งแหน่ ถ้าว่าบ่แม่น แม่นบ่ ขนาดพวกคนป่า เขาก็ยังมีพิธีถวายของและบวงสรวงของเขาเนาะ แต่ว่าเฮาบ่รู้ก็เลย พวกมีสำเนาทะเบียนบ้านว่าพุทธนี่ ผีก็เอา พระเจ้าก็นบ แม่นบ่ซั่น ว่าแต่พระเจ้าแล้ว หินขากกูเอามาว่าเด้ ทาแป้งเด้ เนาะ ตาจุก ตาจุกเจ้าหินขากมาทาแป้งจักเทื่อบ่ เคยบ่ ทากกไม้ติ กกไม้เคยทาบ่ เคยครับ กกกล้วยเด้ โพนบวก จั่งซั่นแล้ว บวงสรวงพิธีถวายของนั่นนี่ เพื่อสิให้เทพเจ้าทั้งหลาย พระเจ้าทั้งหลายดลบันดาลให้เด้ คิดบ่ออกบ่ อ๋อ มันดำนากินง่อมๆ อยู่แหมเนาะ ขอทานก็หลายๆ มันคือบ่ขอนำพวกนั้น แต่ว่ามันได้แหม แม่นบ่ซั่น อยู่อินเดียหั่นหลายตั๊ว ขอทานแหม นั่นแล้ว จั่งซั่นแล้ว ผู้ใดก็ขอเป็นตั๊ว แล้วจั่งว่าคิดเบิ่งดีๆ เด้ ผู้ที่สอนว่าตนแลเป็นที่พึ่งของตน อยากได้หยังให้เฮ็ดเอา มีผู้เดียวเท่านั้นเด้ คือพระพุทธเจ้าเฮาเท่านั้นหนึ่งเด้ พุทธะก็แปลว่าผู้รู้ จั่งว่าเจ้านี่ คือเจ้าแห่งความรู้ทั้งหมดตามความเป็นจริงเลยครับว่าพุทธเจ้า แต่ผู้ใดนำหลักการดำเนินชีวิตของเพิ่นไปใช้ นำหลักความประพฤติของเพิ่นไปใช้ ผู้นั้นก็พ้นออกได้เด้ บ่ได้เกี่ยวกับศาสนาเด้ล่ะบาด เจ้าแห่งผู้รู้ เห็นบ่ล่ะ เป็นเจ้าเป็นจอมแห่งความรู้ทั้งเบิด รวมยอดอยู่หม่องนี้ บ่ว่าสิเรื่องใดรู้ทั้งเบิด นี่แหม แล้วก็ธรรมะคือความจริงของโลกนี้แน่ บ่ได้เกี่ยวกับศาสนาเด้ คำว่าธรรมะของ แต่ว่าพุทธศาสนาจั่งซี้ ก็บ่ได้เกี่ยวกับว่าผู้อื่นเฮ็ดนำบ่ได้เด้ล่ะ เนาะ เพียงแต่ว่าโลกเขากำหนดขึ้นมาให้มันเป็นอัตลักษณะบอกทางตัวตนซื่อๆ ว่าประเทศนี้ ศาสนานี้ซื่อๆ เด้ล่ะ นายอันนี้ แต่ว่าถ้านำหลักธรรมที่เพิ่นทรงแสดงเอาไว้ไปประพฤติปฏิบัติ ได้ความสงบคือกัน บรรลุอรหันต์ได้คือกัน ผู้ใดก็มีฮูดังคือกัน เนาะ แต่ว่านี่ติ มันเอาตัวตนมาแบ่งแยกมานั่นกันนี่กันไว้แล้ว แม่นบ่ล่ะ โอ้เอ้ย บ่ได้ ไหว้อันนั้นนี่บ่ได้ คำว่าไหว้นั่นน่ะ มันบ่ได้แปลว่านั่นเด้ คำว่าไหว้มันคือการลดอัตตาตัวตน ลดมานะทิฏฐิในใจของเจ้าของเองเด้ คำว่าไหว้ของเฮา แม่นบ่ซั่น มันบ่ได้เสียศักดิ์ศรี ก็แม่น คือมันต้องถิ่มศักดิ์ศรี แต่ว่าบ่แม่นเสียศักดิ์ศรี เรียกว่าล่ะ ถิ่มความถือตนถือโตนี่ ว่ากูเก่ง กูใหญ่ กูอวดดีนี่ ว่าซั่นหมู่พระภิกษุสามเณรเฮาสิเคารพกัน จั่งซั่นแหละ ให้มันลดมานะทิฏฐิลงมา ลดความเห็นแก่ตัวลงมาก็ว่า ลดความคิดเห็นว่าตัวเองเหนือหมู่ เด่นกว่าหมู่ก็ว่า เห็นบ่ นั่นแหล้ว ที่เฮาเคารพน้อมน้อมพระพุทธเจ้านี่ เฮาเคารพด้วยการที่เฮาเห็นความจริงเด้ เฮาบ่ได้เคารพเพราะว่ากลัวท่านจะไม่ดลบันดาลสิ่งนั้นสิ่งนี้ให้เฮาเด้ บ่ได้เคารพโดยการประเพณีธรรมดาเด้ บ่ได้เคารพเพราะว่าย้านบ่ได้ดี หรือว่าย้านบ่ได้นั่นนี่เด้ เฮาเคารพ เฮาเคายอม เฮากราบไหว้ด้วยหัวใจของเฮาที่เห็นตามความเป็นจริงเด้ ป๊าด คิดได้จั่งใดนะ เพิ่นไปฮู้ไปเห็นได้จั่งใดนะ ความจริง นั่นแหละ มันลงหัวใจตั๊ว มันสุด มันบ่มีแนวถกเถียงกับเพิ่นได้ มันบ่ฟิว จักว่าล่ะ บ่มีข้อขัดง้างและโต้แย้งคำที่เพิ่นเว้ามาได้ คำสอนเพิ่นได้เลย บ่มี นะ คือมันเลยยอมแบบนั้น บ่แม่นว่าไปไหว้เพื่อ ยอมไหว้เพิ่นนี่ เพื่อให้เพิ่นอันเสกหมากแอปเปิ้ลให้เด้ แม่นบ่ล่ะ ไปปลูกเอาเอง ไผก็เลยเนาะ ช่างแปลกประหลาด ไปหาปลากับบวงสรวงเทพเจ้า ถึงหม่องมันมีมันก็ได้หลายทันตั๊ว พวกหาปลาก็ดีเนาะ ก็ถึงหม่องมันบ่มี มันก็บ่ได้ ขนาดนั้นแล้ว เฮ็ดแนวอยู่แนวกินเอาเองแท้ๆ ยังมาขอบคุณพระเจ้าอยู่ แต่ของเฮ็ดมาเมื่อยๆ แหม ห่าลางคนก็อันน้ำมันลวก ฟงใส่แหม เนาะ แม่นบ่ล่ะ หาเงินซื้อดินซื้อดอนซื้อรถแท้ๆ ยังไปว่าผู้อื่นเอาให้อยู่ กูเงิดแมงเด้เนาะ กูหาเอาเอง ไม่ใช่ว่าล่ะ นั่นแล้ว อยากพ้นจากความเกิดความตาย ก็เจ้าของก็เฮ็ดเอาเองเด้ล่ะ จั่งซั่นแล้ว นั่นแหละ ถึงว่าเขาไปมีความหวังอีหยัง เขาคือคิดบ่ออกนอนะ เนาะ ไปมีความหวังว่าสิดลบันดาลเงินให้ ดลบันดาลความบ่เจ็บบ่ปวดบ่ป่วยให้ นี่แหม สิดลบันดาลผัวให้ ดลบันดาลเมียให้ ดลบันดาลลูกให้แหม เนาะล่ะ ดลบันดาลรถให้ ดลบันดาลยศถาบรรดาศักดิ์ให้ นี่แหม แต่พระพุทธเจ้าเฮาบ่ได้เกิดมาแก้ปัญหาให้คนผู้ใดมาร่ำมารวยเด้เนาะ แก้ปัญหาบ่เกิดเลยพุ้นเด้ นี่เพิ่นจ่อเข้ามาในหัวจิตหัวใจนี่โลด เบิ่งความคิดเจ้าของโลด วิธีหลอกล่อเบิ่งความคิดเจ้าของก็ลมหายใจนั่นเด้ ตั๋วความคิดให้มันคิดอยู่ในลมตั๋ว ตั๋วไปตั๋วมามันก็บ่ไปหั่นตั๋ว อยากว่าล่ะ กุศโลบายก็ว่า ขี้ตั๋วความคิดก็ว่า หาวิธีหลอกล่อบ่ให้มันไปคิดถึงบุคคลสัตว์สิ่งของนั่นนี่ตั๋ว จั่งซั้นแล้ว มันอยู่ในลมดูๆ มันก็ละสัญญาเอาเองตั๋ว นี่ยากหยังเด้เนาะ ยากหยังเด้ ว่าซั่น เจ้าของก็ซัดมา 30 ปีพุ้นเด้ แต่ก็บ่ยาก บาดมันสิเป็น เห็นบ่ล่ะ มันยากเพราะว่ามันอยากแหม มันยากเด้ แต่มันอยากแล้ว แต่เฮ็ดแบบบ่อยากแล้ว เอา โอ้ยเนาะ นั่นแล้ว มันเป็นจั่งซี้ตั๋วนี่เด้อเด้ ตะกี้จินตนาการพระอรหันต์ต้องเหาะไป ต้องหายตัวได้ ต้องเสกสรรดลบันดาลนั่นนี่ให้ผู้ใดได้ ต้องผู้ใดฮู้ มาแบบใดกูฮู้จักเบิด พุ้นนี่มันเข้าใจว่าจั่งซั้นเด้ ต้องมีหูทิพย์ตาทิพย์เด้ หูทิพย์ตาทิพย์กายทิพย์ลิ้นทิพย์ หูดังทิพย์นี่กว่าอีก จั่งซั้นแหล้ว มันคิดไปพุ้นเด้ นั่นแหละ มันคิดไปว่าถ้ากูมีฤทธิ์มีเดช กูสิดลบันดาลอันนั้นอันนี้ให้ผู้นั้นผู้นี้พุ้นเด้ มันคิดไปพุ้นเด้ นั่นแหล้ว ถ้ามันฮู้จักกฎอิทัปปัจจยตา ให้มันฮู้จักตถตาแล้ว อ๋อ เซา ฮู้จักบ่ล่ะ มันสิดลบันดาลให้มากเพียงใดก็ซ่าง ให้โลกทั้งใบนี่ ให้จักรวาลนี่ ตัณหาคนก็บ่พอดอก เนาะ เห็นบ่ซั่น เอา สมาทาน